ভারতর মাটি আসাম রাজ্যত আইছি। সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই, উনি আজকে এসেছিলেন আসামে। আসামের করিমগঞ্জ জেলার একটা স্কুলে তিনি এসেছিলেন আজকে, এবং এখানে আসার পর করিমগঞ্জের স্থানীয় বাসিন্দারা ওনার সাথে দেখা করতে অনেকেই এসেছেন। তো এখানে স্কুলে এসে তিনি এই স্কুলের ছাত্রছাত্রীদের বিষয়ে এবং পুরো আসামের বিষয়ে কয়েকটি গুরুত্বপূর্ণ কথা বলে গেছেন। তো এখন আমরা কটাই মিয়ার এই গুরুত্বপূর্ণ কথাগুলা কি বলেছেন দেখে আসবো আসামের মাটিতে। যাই হোক, আমার ঈশা মিডিয়া পরিবার লইয়া আজকে আমরা ভারতর মাটি আসাম রাজ্যত আইছি। আপনারার যে স্কুলো আইছি, আপনারার প্রতি চিরকৃতজ্ঞ, চিরঋণী আমরা, যে আমরারে ইউনিক পাবলিক স্কুলো আইয়া যে আমরা আপনারার কাছ থাকি যে ভালোবাসা পাইছি, আপনারার কাছে চিরঋণী, চিরকৃতজ্ঞ। আপনারা আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করবো। আর সময় স্বল্পতা থাকার কারণে আপনারারে সময় দিতাম পারলাম না, নিজেও দুঃখ প্রকাশ করলাম। কারণ আমরা এই বাচ্চাইন্তর লগে আরো কিছুটা সময় যদি থাকতাম পারতাম, নিজরে ধন্য মনে করলাম মনে। যাই হোক, আপনারার কাছে আমরা দোয়া চাইরাম, আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করবো। আসসালামু আলাইকুম। এক দুইটা। আল্লাহ, আমি কিতা কইতাম? দুইটা হোক কোয়া। ফালাইয়া বাড়ি দিলে সবতা স্বীকার করবায়। লেখাপড়া ভালা করি করবায়। যদি লেখাপড়া করতায় পারো, তে আস্তা জীবন সুখে শান্তিতে চলতায় পারবায়। আর যদি লেখাপড়া থাকি কেউ বাগি যাও নাইনি, তে কাম করতে করতে মরতে। অত